신 변호사님, 남편의 코골이도 이혼 사유가 될까요? 쉼토리들아, 당연히 우리나라 민법에서 코골이를 이혼 사유로 정하고 있지는 않겠지. 심지어 요즘에는 코골이를 치료하는 기술도 많이 발달해 있고, 심지어는 각방을 쓰는 부부들도 많아. 그렇기 때문에 남편이 코골이가 심하다는 이유만으로 이혼 사유가 된다고 볼 수는 없어. 다만 우리나라 민법 제840조 제6호를 살펴보면 혼인 생활이 유지하기 어려운 중대한 사유가 있는 경우엔 이혼 청구가 가능하거든. 코골이 그 자체가 이혼 사유가 될 수는 없지만 이걸로 인해서 가정 간에 불화가 생긴다거나 아니면 상대방의 코골이로 인해서 나의 정상적인 경제활동 내지는 사회활동이 불가능 정도에 이르다면 이걸로 인해서 혼인관계를 지속하기 어려운 사유가 발생했다고 볼 수 있지. 그러한 경우에 이런 것들을 증명한다면 이혼 사유로도 활용할 수 있어.